안녕하세요. Holistic Nutritionist 유나. PD 클로이입니다. 요즘 같은 추운 겨울, 거기에 코로나까지 이럴 때일수록 기관지 관리가 정말 중요한데요. 오늘은 이 기관지에 대해서 한번 알아보도록 할게요. 선생님, 기관지라고 하면은 저는 사실 여기까지가 기관지인 줄 알았거든요. 기관지라고 하면 정확히 위치가 어떻게 돼요? 우리가 숨 쉬는 곳 다 기관지라고 할 수 있는데 코부터 폐까지 respiratory system이라고 하는데 우리 이 기관지를 잘 관리해 주셔야지 비염부터 천식 이런 것들로부터 해결될 수가 있으니까 이번 영상 잘 봐주시기 바래요. 그러면은 기관지가 안 좋아지는 원인은 무엇인가요? 원인은 여러 가지가 있는데요. 특히 환절기만 되면 심해지는 분 많잖아요. 날씨가 바뀌면서 이런 차가운 공기들이 더 민감하게 만들 수가 있고 특히 한국에서 미세먼지 많잖아요. 그런 것들도 우리 기관지를 안 좋게 할 수가 있어요. 먼지나 미세먼지 말했던 것처럼 외부적인 원인들이 큰데요. 특히 꽃가루나 이런 알러지 때문에 생길 수가 있고 또 동물, 우리가 키우는 애완동물을 통해서도 기관지를 안 좋게 할 수도 있어요. 저는 고양이 알러지가 최근에 생겼거든요. 고양이 알러지가 기관지나 저희 폐에 악영향을 끼칠 수도 있는 거네요. 그렇죠. 제대로 어드레스를 안 하면 이게 나중에는 천식 아니면 비염 이렇게 갈 수가 있는 거예요. 그리고 또 요즘에 우리가 화학물질 정말 많이 쓰거든요. 화학성분이 안 들어가는 것들이 없잖아요. 빨래할 때 쓰는 세제, 음식에도 화학성분 많이 들어가고 특히 설탕, 탄수화물 높은 음식들 그런 것들도 우리 몸에 염증을 일으켜서 기관지에 정말 안 좋게 할 수가 있어요. 그러면 이 기관지랑 폐가 연결돼 있다고 하는데 기관지가 안 좋아지면 폐도 안 좋아지고 폐가 안 좋아지면 기관지도 안 좋아지는 이 상호작용을 하는 건가요? 그렇죠. 그래서 폐가 안 좋으신 분들은 숨쉬기도 힘들 수가 있어요. 제가 알기로 기관지가 안 좋아지면 나타나는 증상 중에 천식, 가래, 비염 이런 것들이 있는데 그거 말고도 또 다른 증상들이 있을까요? 다른 증상으로는 코 엄청 건조하고 어떤 분들은 콧물이 심하게 나거나 그리고 입안이 또 건조해져서 심하게 입냄새가 난다든지 눈도 붓고 어떤 분 두통까지도 생길 수가 있어요. 그러면 이 기관지가 안 좋아졌을 때 대부분 가래가 많이 끼고 코나 입 네. 안쪽에 뭔가 점액 같은 것들이 생기잖아요. 그럼 이런 것들에 좋은 영양제가 있을까요? 점액도 녹여주고 코도 팍 뚫어줄 수 있는 영양소가 있는데요. 바로 단백질 분해 효소예요. 근데 선생님 단백질은 저희 몸에 되게 필요한 성분이라고 하셨잖아요. 근데 그거를 분해를 해야 되나요? 우리가 생각하는 먹는 단백질 말고도 우리 몸의 단백질은 여러 가지 종류가 있다고 생각하시면 되는데 우리 이 점액이라는 게 우리를 보호할 수도 있지만 과하게 되면 이런 천식이나 비염 증상들이 더 악화가 되는 거예요. 특히 우리가 이 점액을 제거해주는 낮춰주는 거에 봐야 될 성분이 미크로자라는 효소인데요. 우리가 코막힘이나 마른 기침할 때 이런 증상들을 완화해주는데 아주 좋은 효소예요. 우리의 가래나 아니면 코막힘, 콧물들을 조금 없애주는 역할을 하는 거네요. 네, 맞아요. 특히 겨울에는 정말 건조하잖아요. 저도 개인적으로 이제 히링을 더 세게 하잖아요. 조그만 히터도 켜놓거든요. 집이 추워서. 그러면 정말 그 수건을 적셔서 놓고 자잖아요. 아침에 정말 크리스피해져요. 맞아요. 그 정도로 정말 건조한데 그렇게 되면 막 말도 제대로 안 나오고 아까도 인사를 해야 되는데 갑자기 목이 너무 건조해가지고 말이 안 나오는 거예요. 그렇게 되기 때문에 특히 환절기에는 목 관리, 이런 기관지 관리가 더 중요한 것 같아요. 캐나다가 되게 건조한 나라로 또 유명하잖아요. 네. 이렇게 건조하고 먼지가 많은 환경에서 사시는 분들한테 좀 필요한 영양제인 것 같아요. 네, 맞아요. 특히 기관지 안 좋으신 분들은 점액 제거가 중요하니까 꾸준히 드시다 보면 숨 쉴 때 되게 불편하신 분들 있잖아요. 그러신 분들한테 아주 좋은 효소예요. 이 영양소의 부작용은 뭐예요? 대부분 안전하게 드실 수 있는데요. 임산부나 수유 중이신 분, 또 병원 처방약을 드시고 있으신 분들은 자연치료제를 아시는 의사와 상담 후에 드시는 걸 추천해요. 그럼 선생님은 평상시 어떻게 해결을 하시나요? 저는 디퓨저를 쓰는데 디퓨저를 쓸 때 넣는 오일이 있어요. 페퍼민트랑 유클립투스 이 천연 오일이거든요. 이 오일들이 항균 작용이 있고 또 목의 염증은 진정시켜주고 코 막혔을 때 정말 뻥 뚫어져요. 그래서 페퍼민트하고 유클립투스 그냥 그 오일들을 열어서 냄새만 맡아도 뭔가 릴렉스 되는 느낌이에요. 오늘은 기관지에 좋은 영양소들을 한번 알아보았는데요. 오늘 배운 영양소로 기관지 관리 잘 하시길 바랄게요. 오늘 영상이 좋으셨다면 좋아요와 알림 설정 구독 눌러주세요. 다음 영상에서 만나요. See ya!